비싸겠네. 다시는 인제를 오지 않으리라. 자기가 근무했던 쪽으로 바라보고 오줌도 안 싼다잖아. 뭐가 텐트가 잘 되던 그쪽이래? 안녕하세요. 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 영화 배우다. 그럼 여기 앉으시죠. 여기 베이스 캠프. 와. 혼자 계시나요? 아, 안녕하세요. 아이고 안녕하세요. 안녕하세요. 반갑습니다. 반갑습니다. 저희 처음 뵙나요? 얘기만 많이 들었어요. 네. 그때 저 창민 씨랑 소유 씨가 오셨는데 투입하자마자 텐트 치는 데 와서 일하고 인사도 못하고 바람 많이 부니까 도와줘야 되니까. 오늘 이렇게 앉아 있지도 못했어요. 우리 날짜 잘 잡아. 그래. 와, 감사합니다. 와. 감사합니다. 괜찮죠? 그러니까 입 들어간 게 신현수야, 그치? 나 깜짝 놀랐어. 야, 내가 이날 꼭 하자고 그랬잖아. 앞에 계곡도 있고. 니네 자꾸 다른 스케줄 있다고 이날 못 한다고 그래가지고. 예, 안녕하세요. 어떤 거요? 장작이요. 직접 좀 패서 경험해 보셔도 되고요. 오! 오 잘하시네. 장작. 에이씨. 왜? 오케이, 좋다. 네. 이것도 한번 해주세요. 네. 너무 커서 소분이 안 돼. 오! 밑에 거. 오, 밑에 판까지 쪼갰어. 이건 저희 재산이거든요. 아, 그러니까요. 이거 오, 남자. 여기 이제 원하는 만 원하는 만큼 담아가십시오. 이거 좀 더 잘라야 되지 않나요? 저희가 할게요. 네, 그러면. 형님, 장혁 형님 여기. 알았어. 네, 일하셔야죠. 그럼 좀 계속 한번. 장난이 아니야. 아, 잘한다. 나는 그럼 장 보고 올게, 장혁이 형이랑. 네, 장 보는 게 다녀오세요. 낫겠다. 들어오셨어요? 의차로 이동하십니다. 네. 이렇게 세분하게 해야 되나? 이 정도 가지고는 안 되는 건데. 계곡 한번 갔다 오고 싶어. 뭐 드릴까요? 저희 장작 필요해가지고요. 장작이요. 네, 장작은 네네. 저기 이렇게 저 패시는 분들처럼 네. 체험을 해보시고 네네. 패실 수도 있고 아, 아니면 그냥 한 망을 가져가셔도 되고요. 한번 해보고 또 갈까요? 방법이 없구나. 그러실래요? 네, 형, 괜찮으시겠어요? 네, 한번 그럼 한번 보여주십시오. 형님. 소소하게. 우리 저희 시범조입니다. 아, 아, 이거 발을 벌리시고요. 이 발을 왜 벌리려면 장작을 패다가 자기 다리를 자를 수 있거든요. 헛방이 나면. 진짜 그렇다. 그래서 진짜 발을 벌려. 예를 들면 흥분해서 그래서 벌리고. 네, 천천히 빼고요. 이게 안 빠지면 이렇게 하시면 됩니다, 형님. 안 빠지면 그냥 그대로 이렇게 해서 그 무게로 그냥 안 되네? 안 되는데? 그냥 가져갈까요? 네, 가져가시죠. 그거 아니에요.